ఈరోజు మనం నల్లగొండ జిల్లా తిప్పర్తి మండల పరిధిలో ఉన్నటువంటి శిలార్మియగూడెం గ్రామానికి వచ్చాము. చింతకుంట్ల సుదర్శన్ రెడ్డి గారు అనే ఆదర్శ రైతు దగ్గరికి మనం రావడం జరిగింది. ఈ మధ్య కాలంలో వచ్చినటువంటి లెవలింగ్ మిషన్, అంటే ఇది షార్టిలైట్ ఆధారంగా ఇది పనిచేస్తూ ఉందని చెప్తున్నారు. ఈ లెవెల్ మిషన్ అనేది సుమారుగా 1 ఎకరానికి వచ్చేసి మనము వ్యవసాయం చేస్తున్న క్రమంలో పొలం చేసినట్లయితే 1 ఎకరానికి 2 నుంచి 3 మళ్ళు అయితే అట్లాంటి ఇబ్బందులు లేకుండా ఈ సాగు విధానంలో నీళ్లు పారే విధానంలో ఎలాంటి ఇబ్బందులు రాకుండా ఉండేందుకు రైతులు 2 ఎకరాలు కలిపి ఒకటే మడి చేసే విధంగా ఈ మిషన్ ద్వారా చేయడం వీలవుతుందని చెప్పు. నువ్వు దీంతో చేసినాక ఒక 2 ఎకరాల మళ్ళీ నువ్వు ఎక్కడ కొలిచినా వాటర్ 1 ఇంచ్ అంటే ఇంచే ఉంటాయి, 2 ఇంచులు అంటే 2 ఇంచులే ఉంటాయి మనం కొలిస్తే. అదే దీంతో చేయకపోతే ఒక జానెడు ఉంటాయి, ఒక ఇంచు ఉంటాయి, ఒక మిర్రేదేలు ఉంటుంది. సరిగ్గా గొర్రు తోలక లేవల్ లేక రైతులు 3 ఎకరాలంటే భయపడతారు. మండలంలో నేను ఒక్కనే 3 ఎకరాలు ఒక మట్టి చేశాను. లేజర్ లెవెల్ అంటే ఏంది, దీంతో ఏ ఉపయోగం అనేది ఆలోచిస్తున్నారు. ఉన్నారు అది ఈ మిషన్ ఎలా పనిచేస్తుంది, దీని ఛార్జెస్ ఎలా అవుతుంది, ఈ మిషన్ ఖర్చు ఎంత అయింది, పూర్తి వివరాలను రైతు సుదర్శన్ రెడ్డి గారిని అడిగి తెలుసుకునే ప్రయత్నం చేద్దాం. నమస్కారం సార్. నమస్కారం అండి. లెవెల్ మిషన్ అంటారా దీన్ని? లేజర్ లెవెల్ అంటారు. ఓకే, ఇది పూర్తిగా ఎట్లా పనిచేస్తుంది? ఇది లేజర్ లెవెల్ అంటే సార్, ఇదివరకు మనకి ఇది ఎప్పుడైనా మన పెద్దలు పూర్వీకులు 1 ఎకరములో 3 నుంచి 4 మళ్ళు ఉండేవి. ఓకే, పొరాల బెడద ఎక్కువగా ఉండి మనకు కొంత తరుగు కూడా పోయేది. గత 5 సంవత్సరాల నుంచి మేము దీంతో ప్రతి సంవత్సరం ఒక మడి 2 నుంచి 3 ఎకరాలు మనకు దాన్ని ఒకే మడిగా లేబల్ చేసుకుంటూ వస్తున్నాం. పోయిన సంవత్సరం 1 మడి, అంతకుముందు 1 సంవత్సరం 1 మడి, ఈ సంవత్సరం ఒకటే మడి 2 ఎకరాలు. అదే నాతో పాటు కొంతమంది రైతులు కృష్ణారెడ్డి 14 ఎకరాలు 4 మళ్ళీ చేసిండు. ఇది చిట్టిపాలెం దగ్గర. మళ్ళీ తడకమల్ల దగ్గర ఒక ఎంకన్నని 4 మళ్ళు 6 ఎకరాలు 4 మళ్ళీ చేసిండు. ఇట్లా రైతులు కొంతమంది ఇప్పుడే దీని గురించి తెలుసుకొని వరాల బెడద లేకుండా కూలీల ఖర్చు తక్కువగా ఉండేందుకు మెట్ట సేద్యం కోసం కూడా దీన్ని మనం ఉపయోగించుకోవచ్చు. లెవెల్ మిషన్ చేస్తే మనకు ఎంతో ఉపయోగం ఉంటుంది. ఇది ఎందుకంటే అంతా ఒకే లెవెల్, ఇత్తనం కూడా ఒకేసారి మొలుస్తుంది, గుంటలు లేకుండా ఉంటుంది. మనకు దీనివలన చాలా లాభాలు ఉన్నాయి. అంటే ఇప్పుడు ఎక్కువగా ఈ లెవెల్ మిషన్ అనేది పొలం చేయడానికి ఉపయోగపడుతుందా, మెట్ట పైర్లు వేసుకుంటుంది కూడా ఉపయోగపడుతుందా? మెట్ట కూడా మిరప తోటలకు చాలా ఎక్కువ నీళ్లు చేనుకు కట్టే క్రమంలో ఈజీగా వెళ్ళేటందుకు పదును కూడా మనకు ఆగుతుంది. అదే నీకు వంపుబాడ ఉంటే అక్కడ పదును ఆగదు, కిందికి పోయి డౌన్ పోయి నీళ్ళన్నీ చేను మురిగిపోయే అవకాశం ఉంటుంది. పట్టిన దగ్గరనే నీళ్లు పట్టే అవకాశం ఉంటుంది. మళ్ళీ పైరోకు మాత్రం సరైన పదును ఉండదు. ఇప్పుడు ఎక్కువ శాతం మేమైతే మన తిప్పర్తి మండలంలో ప్రతి సంవత్సరం ఒక 20 నుంచి 25 ఎకరాలు. దీని ఖర్చు కూడా మిషన్కు ట్రాక్టర్కు మేము పోయిన 4-5 సంవత్సరాల కింద తెచ్చినాం. మొత్తం దాని సెట్ 14 లక్షలు అయింది. ఓకే, అంటే 4-5 సంవత్సరాల క్రితం ఇది కొన్నారు. 4-5 సంవత్సరాలు ఇంజన్కు 10,50,000. ఓకే, తర్వాత దానికి 3,60,000. ఓకే,
దానికి రెండింటికి కలిపి 14 లక్షలు ఇంటికి వచ్చేసరికి 14 లక్షలు అయింది. 14 లక్షల ఖర్చుతో మీరు ఇది కొనుగోలు చేశారు. 60 HP ఇంజన్. 60 HP ఇంజన్. అయితే ఇప్పుడు మనకి ఇది వచ్చేసి ఒక అంటే ఒక 2 ఎకరాల్లో అంటే మీరు 2 ఎకరాలు కలిపి ఒక మడి చేస్తా అంటున్నారు. ఫైనల్గా అంటే ఎక్కువగా చేయడానికి ఎన్ని ఎకరాలు? ఎకరం అంటే మామూలుగా మనకు 2 గంటలు పడుతుందండి. ఓకే. ఇక మనకు ఎకరాలు పెంచుతున్న కొద్దీ 2 ఎకరాలు అనేసరికి 6 గంటలకు వస్తుంది. అంటే ఎన్ని ఎకరాల వరకు ఒక మడి చేయడం? 3 ఎకరాల వరకు చేయొచ్చు. 3 ఎకరాల వరకు ఒక మడి 3 ఎకరాలు అనేసరికి 11-12 గంటలు అవుతుంది. 11-12 గంటలు అయినప్పటికీ 3 ఎకరాలు ఒక మడి అంటే పెద్ద సైజులో అవుతుంది. పెద్ద సైజు. అది నీటి అంటే పారుదల అనేది సక్రమంగా సాగుతుందా? మంచిగా. ఇప్పుడు వర్షాలు ఎక్కువ వచ్చి కాలువలు వాటర్ రావటం వలన మనకు నీళ్ళు పుష్కలంగా ఉండటం వల్ల మాకు వరాలు తీసే బెడద పోయింది. తర్వాత అదే వరాల కింద మాకు 3 ఎకరాల పేరు మీద ఒక 10 నుంచి 10 బస్తాల దాకా మాకు ఎక్కువ వస్తుంది ఇప్పుడు వరాలు లేకపోవడం వల్ల. వరాలు లేక ఈ మిషన్ తోటి రోజు ఎన్ని ఎకరాల వరకు చేయగలుగుతారు? 8 ఎకరాలు చేయొచ్చు. అంటే ఈ 6 ఎకరాలు చేయొచ్చు. 6 2లో 12 ఒక్కొక్కటి ఎకరం మళ్ళీ అయితే ఎకరం అయితే 6 నుంచి 8 ఎకరాల వరకు ఒక రోజులో చేయొచ్చు. అంటే సుమారుగా మీరు రైతుల దగ్గర నుంచి ఎంత ఛార్జ్ చేస్తారు దీనికి? ఎకరం లెక్క? మేము ఎక్కువ అంటే మాకు ఎక్కువ ఒక 6 ఎకరాలు 5 ఎకరాలు అంటే మేము 1700 తీసుకుంటాం గంటకు. 1-2 ఎకరాలకైతే మేము పోము, ఎందుకంటే లాంగ్ పోయి మాకు దానికి టైం సరిపోదు. మాకు వర్కౌట్ కాదు. ప్రాబ్లం అవుతుంది. ట్రాన్స్పోర్ట్ చార్జెస్ ఎక్కువ. ట్రాన్స్పోర్ట్ చార్జెస్ 6 నుంచి 7 ఎకరాల వరకు అయితే మీరు 4 ఎకరాలకు కూడా పోతున్నామండి. 4 ఎకరాలకు కూడా పోతున్నాం. ఇక 1-2 అంటే మేము గంటకు 1700 తీసుకుంటాం. గంటకు 1700 లెవెల్ చేయిస్తారు. అంటే ఒక 2 ఎకరాలు కలిపి ఒక మడి చేస్తాం. ఈ సంవత్సరం లెవెల్ చేయించడం అయిపోయింది. మళ్ళీ దున్నారు. మళ్ళీ వరి కోత అయిపోయిన తర్వాత అవసరం లేదు. మళ్ళీ 2 సంవత్సరాల తర్వాత దాకా అది ఎక్కడికి లెవెల్గానే ఉంటుంది. అంటే లెవెల్గానే ఉంటుంది. మనకు చల్లుకునే దానికి ఎక్కువ ఉపయోగం. ఇది వెద చల్లటానికి, వరి సాగులో వెదజల్లే పద్ధతిలో ఎక్కువ ఉపయోగపడుతుంది. మెట్ట పైర్లలో మనం వరి గింజలు చల్లుతాం కాబట్టి నీళ్లు వెళ్ళడానికి ఒకే లెవెల్ మీద నీళ్ళు ఒకేసారి తీయగానే నువ్వు దీంతో చేసినాక ఒక 2 ఎకరాల మళ్ళీ నువ్వు ఎక్కడ కొలిచినా వాటర్ 1 ఇంచ్ అంటే ఇంచే ఉంటాయి, 2 ఇంచులు అంటే 2 ఇంచులే ఉంటాయి. మనం కొలిస్తే ఎక్కువ నీళ్ళు పెడితే మనం ఇంచున్నర నీళ్ళు పెడితే ఇంచున్నర, ఎక్కడ ఏ మూల అయినా మనం 1 ఎకరంన్నర మల్లల్లో 2 ఎకరాల మల్లల్లో. అదే దీంతో చేయకపోతే ఒకడ జానెడు ఉంటాయి, ఒకడ ఇంచు ఉంటాయి, ఒకడ మిర్రేదేలు ఉంటుంది. సరిగ్గా గొర్రుదోలక లేవల్ లేక నీళ్లు పూర్తి స్థాయిలో మళ్ళీ పంటకు సమాంతరంగా పట్టే అవకాశం ఉంటుంది అన్నమాట. సమాంతరంగా లేవల్ చేయడం వల్ల మనకు మెటవర్ వేసినప్పుడు నీళ్ళు తీస్తే ఒకేసారి వెళ్ళిపోతుంటాయి. ఇది మనకు శాటిలైట్ తోటి నడుస్తుంటుంది. డ్రైవరు మామూలుగా డోజర్తో చేస్తే మనం చేయితోటి దాన్ని లేవల్ ఎక్కడ ఉంపుందని ఒత్తుకోవాలి. దీనికి అవసరం లేదు. మనం దాంట్లో శాటిలైట్ తోటి దాన్ని సెట్ చేసి పెడతాం. ఈ మడి ఎంత లేవల్ కావాలనేది సెట్ చేసి పెడితే ఆటోమేటిక్గా అదే వంపున్న దగ్గర మట్టి వదిలిపెడుతుంటుంది, మీరున్న దగ్గర భూమి అది ఆటోమేటిక్గా అదే మట్టి నింపుకొని ముందు పోతుంటే ఎటు వంపుంటే అటు అది అందులో మాకు సిగ్నల్ ఇస్తుంటుంది. అది ఎటు వంపుంటే అటు మనకు చూపిస్తుంటుంది. అటు వెళ్తుంటే మనకు అది వంపు ఎటు సైడ్ ఉంటే అటు సైడ్ ఆటోమేటిక్గా బకెట్ ఖాళీ అయిపోతుంటుంది. మళ్ళీ మనం తిరిగి బకెట్ నింపుకొని రావాలి. అదే ఎక్కువ ఎకరాలంటే 3 ఎకరాలంటే కొంత ఖర్చు బాగానే వస్తుంటుంది, కానీ మనకు అంతమందం సేఫ్టీ కూడా ఉంటుంటుంది. రైతులు 3 ఎకరాలంటే భయపడతారు. మండలంలో నేను ఒక్కనే 3 ఎకరాలు ఒక మట్టి చేశాను. తర్వాత పోయిన సంవత్సరం 2 ఎకరాలు చేశాను. మళ్ళీ ఇప్పుడు 2 ఎకరాలు చేస్తున్నాను. నాకు ఒక 20 ఎకరాల పొలం ఉంది. మొత్తం 4 మళ్ళీ 5 మళ్ళీ చేయాలని ఆలోచనలో నేను ఉన్నాను. దానివల్ల ఏంటి అంటే ఏమేమి ఉపయోగాలు ఉంటాయంటే మడి వరాలు తీయడానికి ఎలకల బెడద ఎక్కువ పోతుంది. వరాలు తీసేది కూడా కింది వరం ఒకటే ఉంటుంది. ఇంకా మనకు వరాల సమస్య అనేది చాలా ఉంటుంది. ఇంకోటి 1 ఎకరంలో 4 వరాలు ఉంటే 4 2 6 బస్తాలు పోతుంటుంది. ఇప్పుడు అది పోయేది ఉండదు మనకు. వడ్లు ఎక్కువగా దిగుబడి కూడా ఎక్కువగా వచ్చే మనకు ఆలోచన ఉంటుంది. దిగుబడి కూడా ఎక్కువ వచ్చే ఆలోచన ఉంటుంది. దీంతో మనకు రైతులకు చాలా ఉపయోగం. కాకపోతే రైతులందరూ దీన్ని కొంత ఇప్పుడే చూస్తే అసలు ఏంది ఇది లేజర్ లెవెల్ అంటే ఏంది, దీంతో ఏ ఉపయోగం అనేది ఆలోచిస్తున్నారు. పోయిన సంవత్సరానికి ఈ సంవత్సరానికి కొంత రైతులు చాలా ముందుకొచ్చి దీన్ని చేయించుకుంటే మంచిది. అందరు రైతులు వ్యవసాయాలు చేసే వాళ్ళంతా యూట్యూబ్లు చూస్తున్నారు. అందరూ
సెల్లో చూసి అందరి లేజర్ లెవెల్ అంటే ఏందో తెలుసుకొని చేయించుకోవాలని ఉత్సాహంతో కొంతమంది ఇప్పటికే తయారైనరు. ఓకే. మనకు దీనికి ఒక 3 మీటర్లు ఉంటాయండి. ఓకే. ఒకటి అక్కడ పైన మీటర్ ఫిట్ చేయాలి, ఒకటి ఆ శాటిలైట్ తోటి ఇక్కడ మెరిసే మీటర్ ఉంది, అది ఉపకరణించి మనకు అది గుంజుకుంటుంది దాని సిగ్నల్స్ని. మీరు ఎక్కడైతే సమాంతరంగా చేసే ప్లేస్ ఉంటుందో అక్కడ మీరు శాటిలైట్ లైట్ దాని అనుసంధానంగా అక్కడ పెట్టేస్తారు. అక్కడ బ్యాటరీ కనెక్షన్తో దాన్ని పెట్టేస్తారు. పెట్టేసినాక అది అక్కడ వెనక లెవెల్ మిషన్ మీద ఉన్న మీటర్కు అది పంపిస్తుంటుంది, కనెక్ట్ అవుతుంటుంది. అది ఆటోమేటిక్గా వైర్ల ద్వారా ట్రాక్టర్కు డ్రైవర్ పక్కన మీటర్ ఉంటుంది. డ్రైవర్ పక్కన మీటర్ ఉంటుంది. ఆ మీటర్కు ఎప్పటికప్పుడు డ్రైవర్ తెలిసిపోతుంటుంది. కానీ అది అలా చూసుకొని బండి మలుపుకోవటం వరకే. కానీ మనం లెవెల్ కింది కనాలి, మీది కనాలి, ఆప్షన్ అనేది ఉండదు. అది ఎంత లెవెల్ చేయాలో అది ఆటోమేటిక్గా శాటిలైట్ ద్వారా అదే తీసుకుంటుంది. మామూలుగా ఇది బకెట్ మనకు మిర్రర్ ఉన్నప్పుడు ఆటోమేటిక్గా అది శాటిలైట్ తోటే లోడు బకెట్ నింపుకుంటుంది. ఆ తర్వాత వంపులో అది దానికల్లదే లేవల్గా ఒకే లెవెల్ ఎంతైతే లెవెల్ మనం సెట్ చేసినామో అదే లెవెల్ ప్రకారంగా మట్టి పోసుకుంటూ వెళ్ళిపోతుంటుంది. ఇది మనకు డ్రైవర్ తోటి సంబంధం లేదు, అంతా ఆటోమేటిక్ మిషనరే దీన్ని మొత్తం లెవెల్ చేస్తూ ఉంటుంది. రైతు సంక్షేమమే ధ్యేయంగా పనిచేస్తుంది జిఎన్ తెలంగాణ టీవీ. మరో మంచి వీడియోతో మళ్ళీ కలుద్దాం. నమస్కారం.